這滿𠊎人先來熟事一下，等一下上課會用著个詞彙，大家愛記得，聽得懂無？不見了，毋見啊，毋見啊。補辦，補辦，補辦。健保卡，健保卡，健保卡。身分證，身分證，身分證。兩寸照片，兩寸相片，兩寸相片。工本費，工錢，工錢。馬上，隨，隨。就能，會用，會用。 你好，請問討辦麼个？ 壞啊，𠊎个健保卡毋見啊，愛仰子？ 你敢係在𠊎人這保个？ 著。 補辦愛你个身分證，含一張兩寸相片，過愛工錢200箍哦。 敢隨會用提著？ 無要緊，好啊，會用掛號寄得你。 好，勞力。